އެންމެ ކުޑައިރުވެސް ލިބޭ ބޭރަށް ނިކުތުމުގެ ފުރުސަތު. ގިނަ ކުދިންނާ ހިލާފަށް އެންމެ ކުޑައިރުވެސް ބޭރަށް ނިކުންނަން ފުރުސަތު ލިބޭ. ހަގީގަތުގަ މަންމަމެން އެންމެ ކުޑައިރުވެސް ގޭގަ، ލޮލަށް ނުފެންނާތީއޭ ކިޔާފަ ގޭގަ ބަހައްޓައިގެނެއް ނޫން އުޅުނީކީ، ގޭގަ ހިފަހައްޓައިގެނެއް ނޫން ގެންގުޅުނީކީ. ދެން ކޮންމެ ތާކަށް ދިޔަސް ގޮވައިގެން ދޭ. ހަމަ ފުޓުބޯޅަ މެޗެއް ބަލަން ދިޔަސް ގޮވައިގެން ދޭ. އެނގޭ ނުފެންނާނެކަން ވެސް، މަންމަމެންނަށް ވެސް އެނގޭ ނުފެންނާނެކަން. އެހެންނަމަވެސް ފުޓުބޯޅަ މެޗެއް ބަލަން ދިޔަސް، ބަށި މެޗެއް ބަލަން ދިޔަސް، ނޫނިއްޔާމު މިއުޒިކް ޝޯއެއް އޮންނަ ތާކަށް ދިޔަސް، އަދި ނޫނީ ޕާޓީއަކަށް މި ކުޑަކުދިން ދާންޖެހޭ ޕާޓީއަކަށް ދިޔަސް، ހަމަ ގޮވައިގެން ދާނެ. އަނެއް އެ ލޮލަށް ނުފެނުނޭ ކިޔާފަ އެއްގޮތަކަށް ވެސް ގޭގަ ހިފަހައްޓައިގެނެއް ނުގެންގުޅޭ. ދެން އެއީ އަސްލު އަޅުގަނޑު ގަބޫލުކުރާ ހަގީގަތަކީ މިއަދު މިހިސާބަށް އާދެވިފަ ހުރުމުގެ އެއް ސަބަބަކީ އޭރު އެންމެ ކުޑައިރުގަ އެގޮތަށް ބޭރަށް ނެރުނީމަ އެ އުމުރުގެ ކުދިންނާ އެއްކޮށް ކުޅެން ފުރުސަތު ލިބޭ. ކޮންމެ ގޮތެއް ވެސް އޭރު ލޮލަށް ނުފެނޭ، ގޭގަ ހުންނާނީ އެ ވިސްނުމެއް ނާދެ ކުޑަވީމަ. ހަމަ އެމީހުން ޖަހާ ސަކަރާތެއް ހުރިހާ ކަމެއް ކުރެވޭނޭ ވިސްނުން ހުންނަނީ. ހަމަ އެމީހުން ދުވަންޏާ ދުވަން ވެސް ބޭނުންވޭ. ދެން އެމީހުންގެ ވެސް ނުހުރޭ އަނެއްހެން މި މާބޮޑު އިތުރު ވިސްނުންތަކެއް. ހަމަ އެމީހުންނާ އެއްވަރު މީހެއްވީމަ ބައިވެރިކޮށްގެން ކުޅެވޭތޯ ބަލަނީ. ކުޑައިރުގަ ހަމަ ފުޓުބޯޅަ ކުޅެން ވެސް މަގުމަތީގަ އުޅެން. ތަންތާ ޖެހުނަސް ހެޔޮ، އެ ގަޑީގަ ދެން މަންމަ ހަޅޭއްލަވާނެ. އެހެންނަމަވެސް އަނެއް ދުވަސް ނިކުންނަން ފުރުސަތު. ހަމަ އެންމެ ކުޑައިރުގެ މާހައުލަށް ބަލާއިރުގަ ބޮޑުވީ ވަރަށް ބޮޑަށް ކޮމިއުނިޓީ ތެރެއަށް މަގުމައްޗަށް ނިކުމެ ފުޓުބޯޅަ ކުޅެމުން. ދެން ވެސް އޮތީ އަވަހާ ކުޅިވަރެއް ކުޅެމުން ވަލު ތެރޭގަ ދުވަމުން، އެއް އުމުރު ފުރައެއްގެ ކުދިންނާ އެއްކޮށް ބޮޑުވެގެން އައިމަ އަސްލު މި ދިމާވި ގޮތަކީ ނަސީބު ރަނގަޅުކަމުން އެމީހުން ބޮޑުވެގެން އައިރުގަ އެމީހުންނަކަށް މާބޮޑަކަށް ތަފާތެއް ފާހަގައެއް ނުވޭ. ގެންގުޅުމުގައި އެމީހުންނަކަށް ތަފާތެއް ފާހަގައެއް ނުވޭ. އެއްވެސް ގޮތަކަށް އެމީހުންނަކަށް އިހުސާސެއް ނުވޭ ތަފާތެއް. އެމީހުންގެ މީހެއް ގޮތަށް އިހުސާސް ކުރަނީ. ހަމަ އެއްވެސް ތާކަށް ދިޔަސް ބަހައްޓާފަ ދާކަށް ބޭނުމެއް ނުވޭ. ގޭތެރެއިން ހަމަ ނެރެގެން ގެންދާނެ. ކޮފީއަށް ދިޔަސް ގޮވައިގެން ދާނީ. ދެން އަދި އިވެންޓަކަށް ނޫނީ އެކަހަލަ ތާކަށް ޕާޓީއަކަށް ތައްޔާރު ކުރަން ދިޔަސް އެމީހުން ކައިރީ ހުންނަން ޖެހޭ. އެހެންވީމަ ގޮވައިގެން ދާތީ ވާގޮތަކީ ރަށުގެ މާހައުލުގަ، ރަށުގެ މުޖްތަމަޢުގަ މި ވަރަށް ގިނައިން ފެންނަ މީހަކަށް ވެފަ އޮންނަނީ. ހަމަ އެހެން މީހުން އުޅޭ ހުރިހާ ތާކު އުޅޭނެ، ރެސްޓޯރެންޓްތަކުގަސް އަބަދު އުޅޭނެ. މީހުންނަށް ވަރަށް ބޮޑަށް ފެނި، އެ މީހުންނަކަށް، ރަށުގެ މީހުންނަކަށް އިހުސާސެއް ނުކުރެވޭނެ ތަފާތު މީހެކޭ. އެއީ މި ބޮޑު ހަފްލާއެއް ނޫނީ އިވެންޓެއް އެއްޗެއް އޮތަސް އެތާވެސް ގޮސް ހުންނާނެ. ކޮފީއެއް އޮތަސް ގޮސް އެތާވެސް ހުންނާނެ. މަގުމަތީ ސަކަރާތެއް ޖެހިޔަސް ގޮސް އެތާވެސް ހުންނާނެ. ފިލްމެއް އެޅުވިޔަސް ގޮސް އެތާވެސް ހުންނާނެ. ހަމަ އެއްވެސް ވަރަކަށް ތަފާތެއް އަސްލު މީހުންނަކަށް ފާހަގައެއް ނުކުރެވޭނެ ރަށުގެ މާހައުލު. އެހެންވީމަ މި ކަމެއް އޮތިއްޔާމުން ގުޅަން ވެސް ގުޅާނެ. ދެން އެހާ ބޮޑަށް ކަންކަމުގެ ތެރޭގަ އުޅެވުނީމަ ކޮންމެ ގޮތަސް ރައްޓެހިންނަށް ފާހަގަ ކުރެވޭނެ ކަންތައް. އެ ކޮންނަ ކޮންމެ ހަރަކާތެއްގެ ތެރެއިން ވެސް އަޅުގަނޑަށް ކުރެވޭނެ ކަންތައްތައް އެމީހުންނަށް ފާހަގަ ކުރެވޭ. އެހެންވީމަ އެކަމެއް ހަވާލު ކުރާނެ. މިސާލަކަށް އިވެންޓް އެއްޗެއް ގޮތަސް އަނެއް ސައުންޑުގެ ހުރިހާ މަސައްކަތްތައް ހަވާލު ކުރާނެ. އެހެންވީމަ މީޑިއާއާ ގުޅުވާލެވޭ ކަމެއް އޮތީ ހަވާލު ކުރާނެ. ދެން ފަހުން ފަހުން ވާގޮތަކީ މުއައްސަސާތަކުން ވެސް އިވެންޓެއް އެއްޗެއް ބާއްވަންޏާ އޭގެ މީޑިއާ ހުރިހާ ކަމެއް ހަވާލު ކުރާނެ. އެހެންވީމަ އެ އޯގަނައިޒިން ކޮމިޓީއަށް ވެސް ދާނެ. އެހެންވީމަ އެއްވެސް ވަރަކަށް އަޅުގަނޑަކަށް އިހުސާސެއް ނުކުރެވޭ މި ތަފާތެއް. މި ވަކި މިހެން ލޮލަށް ނުފެނުނީމަ އެއްވެސް ތަފާތެއް ހުންނަ ކަމުގެ އިހުސާސެއް ނުކުރެވޭ. އެ ނުކުރެވުނީމަ މި ކޮމިއުނިޓީއަށް ނިކުންނަން އަދި އިތުރަށް ވެސް ނިކުންނަން ފުރުސަތު ލިބޭ. ދެން އޭގެ ފަހުން މި ދިމާވަނީ މި ބްލައިންޑް ފަރާތްތަކާ. ގެން ޖަމިއްޔާ ތެރެއަށް ވެސް ހަމަ ވަދެވުނީ. ވަދެގެން ހަމަ އެކަކުގެ ހުރި ވާހަކަތައް އަޑުއަހާ، އޭނާގެ ހުރި ވާހަކަތަކުން އަހަންނަށް މި އަޅުގަނޑަށް ނެގިދާނެ ބައެއް ކަންކަން، ނޫނިއްޔާމު އިތުރަށް ޑިވެލޮޕްވުމަށްޓަކާ އޭނާގެ ވާހަކައިން ބޭނުން ހިފިދާނެ ބައެއް ކަންކަމުގެ ބޭނުން ހިފާ ނޫނީ އެކަކު އަނެކަކަށް ވާހަކަތައް ޝެއާކޮށްގެން، އެކަކު އަނެކަކަށް ހިތްވަރު ހޯދައިގެން މި ކޮމިއުނިޓީ ތެރެއިން ނިކުމެގެން މި އުޅެނީ. ދެން ކުރިން ހަމަ އެއްވެސް ވަރަކަށް ކުޑައިރު މަގުމަތީގަ އުޅުނު ކަމުގަ ވެސް އެއްވެސް ވަރަކަށް އުއްމީދެއް ނުކުރަން މިގޮތަށް މިހެން އައިސް މި ޖަމިއްޔާ މަސައްކަތުގަ އެއްތަނުން އަނެއްތަނަށް ގޮސް، އެއްރަށުން އަނެއް ރަށަށް ގޮސް މި ރަށްރަށުގެ މާހައުލު ތަޖުރިބާ ކޮށްލާ. މާނަޔަކީ މި އާއިލާޔާ ވަކިން އެގޮތަށް ތަންތަނަށް ދިޔުމުގެ ޚިޔާލެއް އެއްވެސް ވަރަކަށް ކުރިޔަކުން ނުގެންގުޅޭ. އެހެންނަމަވެސް މި ބްލައިންޑް މީހުންނާ ދިމާވެ މި މީހުން ވެސް މިގޮތަށް ދަތުރު ކުރާތީ މި މީހުން މި އުޅޭ ގޮތްތައް އެނގި، ދެން ހަމަ އެކަން ވެސް ކުރާހިތްވި، އެވެސް ކުރެވޭނެ ކަމެއް ކަމަށް ގަބޫލު ކުރެވުނީމަ، އެކަން އެގޮތަށް ކުރަން ބޭނުން އާއިލާއިން ވެސް އެ ފުރުސަތު ފަހިކޮށްދޭ. ފަހިކޮށްދިނީމަ މި މިހެން އައިސް ހަމަ ޖަމިއްޔާގެ އިވެންޓެއް އޮތަސް އައިސް އެ ތަނެއްގަ މި އުޅެނީ. ބައެއް ފަހަރު ރަށްރަށަށް ވެސް އެބަ ދެވޭ މި އިވެންޓްތަކަށް ވެސް. ދެން އަދި ރަށްރަށުގެ މާހައުލު ތަޖުރިބާ ކޮށްލަން ވެސް. އެހެންވީމަ އެކަހަލަ ގޮތަކަށް ފުރުސަތު ފަހިވެފަ އޮތީމަ އަސްލު މިއަދު އައިސް މި ހިސާބުގަ މި ކަންކަން ތަޖުރިބާކޮށް، މި ކޮމިއުނިޓީ އެވެއާ ކުރެވޭތޯ މި މަސައްކަތް ކުރަން މި އުޅެނީ.